হুনো, এখান কথা। যুদি তুমার গুড়া মরে না, যারে মারা লাগে না আতে, তারে মারবায় বাতে। এক কাম করবায়। তুমি তুমার গুড়ারে আনি রাইত বালিশ দিয়া তারে মারি দিবায়। তুমার গুড়া যুদি মরি যায়, তাইলে তো তুমি আর আমি এক। আল্লাহ, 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 না গো, হুনো, আমি ইতা পারতাম না। ও গুড়ারে নি মারতাম, মারিয়া লইয়া এসে আমি জেলো যাইমু, আমার ফাঁসি অইবো। এসে তুমার লগেও আমার বিয়া অইতো না, সংসার করা অইতো না। এসে অতি লোভে তাতি নষ্ট অইবো। আর ও গুড়ারে নি আমি মারতাম, আস্তা রাইত নানি ও বয়সো ফোন টিপায়, মারার কুনু কুদরত নাই। হুনো, অত চিন্তা করিও না, বুঝছো? আমার গেছে আনি, এরে, বালা এগু গুনিন আছে। গুনিন? গুনিন আবার কি? গুনিন চিনো না? না। ওদের তাবিজ কিছু করে? তুমার গুড়ারে তাবিজ করো। হাউয়ার গলাত তাবিজ বাঁধে। হাউয়া বাঁচবো দুনিয়ায় 15 দিন, তুমার গুড়াও বাঁচবো 15 দিন। 15 দিনর ভিতরে গুড়া শেষ, আর তুমি আর আমার। ইটা ঠিক নি করা। কেন তো কিচ্ছু করার নাই, গুড়া আচ্ছা, আচ্ছা, তুমি আমারে বিয়া করবায় নি? আমি তো তুমারে বিয়া করতাম করি তো প্রেম করছি। আরে বুড়া যুদি মরি যায় না, ও যে অত সম্পত্তি সব আমার। সম্পত্তির আমার দরকার না, আমার তুমার দরকার। আমি অত কইছি নি, তুমি আমারে 1 টেকা দেও। আরে, আমার আমি তো বুড়ার লগে থাকিলাম না কোনদিন। সারাদিন চক্কর দিয়া বুড়া মাত্র 300 টেকা দেয়, আর তো নাই। আমি তো খালি তুমার লাগি ঘুরে যাচ্ছি। 300 টেকা? হ্যাঁ। তুমার লগে যায় না এই 300 টেকা। বুঝছো? আচ্ছা, যাই হোক, এক কাজটা করি। এই যা। হ্যাঁ। আল্লাহর বুড়া দিয়ে বসাই না। বুড়ার বয়স কত? আর বিয়া করছে, তাইর তো বয়স 20 বছর অইছে। চিনি বেশি না কম খাইবায়? যেলা মনে চায়, যেলা মনে চায়।